안녕하세요 여러분, 지기입니다. 자, 오늘은요 제가 저번에 노이즈를 깼었던 영상을 올렸는데 그 깬 영상은 못 올렸거든요. 그게 제가 갑작스럽게 깨가지고 영상을 못 올렸습니다. 제가 그래서 오늘 다시 한번 노이즈를 깨보려고 합니다. 자, 우선 캐릭터는 기본 캐릭으로 갈게요. 그 다음 제노는 무과금 분들도 다 있다고 생각하겠습니다. 없으신 분은 별로 없을 거예요. 그리고 엠블럼도 지금 에어라이더 끼고 있는데 이것도 장착 취소하고 달려보도록 하겠습니다. 자, 그리고 노이를 깨는 데는 집중을 좀 많이 해야 돼서 말이 거의 없을 거예요. 자, 한번 가보자. 잠깐만, 이거 엠블럼 차이가 꽤 크다. 뭐하다 이거. 잠깐만, 이건 아니지. 진짜
잘해놓고 끝에서 오게 되면 이렇게 선택해서 제발. 와, 이거다. 조금 없는데. 이거 있나? 솔직히 이거 어려운 것 같아. 잘해보는 것 같아. 한번 넣어보면 재밌겠다. 난 바꾸겠다.
야, 깨버렸죠? 야, 거의 2초만 남겼다. 야, 제가 그 전만 해도 진짜 깨고 나니까 실력이 상당히 했다, 진짜. 여러분, 오늘 이렇게 해서 제가 노이 깨는 영상까지 올렸는데요. 뭐 이 정도면 꽤 실력이 늘었고, 제가 시작할 때는 진짜 사람이었는데 꽤 실력이 늘었습니다. 그리고 이건 무편집으로 내보낼 거고요. 이게 의심하시는 분이 있어가지고 편집으로 막 엠블럼 끼고 다닌다 엠블럼 끼고 다닌다 이런 말이 있을 수도 있어가지고 무편집으로 올리겠습니다. 여기 바로 여기 보시면 없죠? 엠블럼이. 이제 다음 시간에는 제가 공략 영상을 한번 올려보도록 하겠습니다. 조금 어려울 수도 있는데 어쨌든 올려보도록 할게요. 뭐 그리고 제노빨이다 이러시는 분 있는데 제노는 진짜 누가 봐도 저도 영상이 아니고 기간제인데 기간제일 때 깨면 되거든요. 제노는 뭐 제노빨이라는 마음은 없겠죠. 자, 제가 오늘 준비한 영상은 여기까지고요. 다음엔 노이 공략 영상으로 돌아와 보도록 노력해보겠습니다. 네, 안녕히 계세요.